얼마 전에 알라딘 블루레이 사러 갔다가 아마존에서 파는 게 좀 더 싼 것 같아서 주문을 했었거든요. 그래서 지금 받았어요. 한번 뜯어볼게요. 이렇게 생겼어요. 잘 먹겠습니다. I have my drink. 냄새 장난 아니다.
뭐 인사해 있어요? 어? 슈크림인가? A bit salty. Salty? Really? I tried to pick custard. 아. Interesting. 오늘은 저녁에 새우 요리 하려고 냉동돼 있는 커다란 새우를 샀어요. 그래서 일단 새우를 먼저 손질해 놓으려고요. 오늘은 케니가 저녁 요리할 거라서 준비하고 있어요. 새우를 케찹 소스에 볶는 홍콩식 새우 요리 만든대요. Automatically get cleaned. 이거를 Should be good temperature to our shell. All stick together. just cannot remove the head. 으쌰. 으쌰. 그냥 여기까지만 해야겠다. 여기다가 찍어서. 감사합니다, 괜히. 돈커피. 맛있어요. 잘 먹겠습니다. 어디 있는지 어떻게 알아요? 아, 여기 우와, 열려졌어.
네, 거의 빅박스에 왔네요. 신기하다. 오토매틱 오픈드. 헤헤. 여기는 침실인데 저 커튼을 제가 만들어서 달았거든요. 근데 햇빛이 많이 비쳐 들어와서 아침에 너무 눈이 부시더라고요. 그래서 좀 더 햇빛을 잘 가려줄 수 있는 커튼으로 오늘 새로 만들려고요. 커튼은 결국 바꾸게 됐어요. 그 플라스틱 같은 코팅돼 있는 원단이 햇빛을 받으니까 좀 냄새가 나는데 머리가 아프더라고요. 그래서 침실이나 방에 사용할 수 없을 것 같아서 결국에는 이걸로 바꾸게 됐어요. 그리고 이 원단으로 치마 만들 거예요. 무릎 정도 조금 내려오는 그 정도 길이의 서큘러 스커트 만들려고요. 주머니도 달고 허리는 고무밴드로 넣어서 편하게 만들 거예요. 먼저 주머니를 스커트에 고정해 줄 거예요. 이렇게 스커트를 입었을 때 이렇게 주머니가 생기도록. 주머니를 다 달았어요. 이제 치마 다른 폭하고 연결할 거예요. 원래 서큘러 스커트는 두 장 앞판 뒷판 이렇게 해서 두 장으로 연결을 하는데 저는 원단이 좀 모자라서 총 세 쪽으로 만들어서 연결할 거예요. 이렇게 두 쪽을 연결을 했고 가운데에 주머니가 생겼어요. 이렇게 안에서 보면 이런 주머니가 생겼어요. 이제 반대쪽도 해줄 거예요. 그리고 이제 허리벨트 만들어 줄 거예요.
허리벨트를 한쪽에 달았으니까 접어서 마무리하기 전에 이제 마지막 스커트 트여져 있는 부분을 바느질 할 거예요. 이렇게 스커트 완성되었어요. 허리를 고무밴드를 넣을 거라서 크게 만들었거든요. 그래서 이제 여기다가 고무밴드 넣을 거예요. 이렇게 완성됐어요. 허리는 고무밴드 넣었고 앞에 주머니가 양쪽으로 있어요. 잘 먹겠습니다.